중앙일보예요. 오늘은 정치 코멘트가 아니고 이것은 이 기사는 어, 저기 건강 코멘트인데요. 중앙일보 2025년도 11월 1일자 오늘 기사예요. 기침 가래 감기인 줄 알았는데 조용한 암이 더 무섭다라는 기사예요. 초기 증상 없어 방치 말기 진단 많아 환자 70% 수술 못하고 항암 치료 금연하고 정기검진 예방해야 숨 쉬는 일은 너무도 자연스럽다. 그런데 폐에 악성 종양이 생기면 이 단순한 생명 활동도 위협받게 된다. 폐암은 특별한 증상이 없이 조용히 자다가 손쓰기 어려울 때 비로소 모습을 드러낸다. 기침이 오래 간다 싶어 병원을 찾았더니 폐암 말기를 진단받는 경우도 적지 않다. 상당수는 수술이 어려울 정도로 진행된 상태에서 암을 발견한다. 나 같은 경우는 8년 전에 자동차 면허시험 갱신하려고 종합병원에 가서 엑스레이를 찍었는데 좀 암 소견이 발견돼서 다시 뭐 CT랑 뭐 MRI를 찍어보자고 그래서 했더니 사이즈가 너무 크니까 여기서는 안 되니까 서울 큰 병원으로 가라고 그러더라고요. 그때 나는 수많은 사람을 하나님께 기도해서 하나님이 다 병원에서 포기해버린 환자를 한 달 만에 다 그 사람들 치유한 걸 내가 수없이 수백 건을 다 목격하고 내가 기도해서 하나님이 치유한 걸 봤는데 하나님 우리 자식들은 빨리 서울 가자고 그런데 내가 한 달 동안 하나님한테 기도해보고 안 되면 그때 서울 가자 그러고 바로 요 밑에 완도 바로 밑에 이 우리 집에서 밑에 절벽 끝에 내려가서는 거기서 어, 금식 기도를 3일 하고 거기 나는 미역이라든지 굴을 깨 먹으면서 3일 금식하고 한 달 후에 갔더니 정상으로 됐어요. 그래 나도 그렇게 수많은 사람을 갖다 하나님께 기도해서 낳았는데 나를 버리진 않겠지 하나님께서. 8년 전에 했는데 지금까지 폐암 깨끗이 나서 지금도 뭐죠? 그때는 목소리가 변하고 그런데 이제 Y기업 장회장이 우리 저기 귀촌한 집에 저 위에다 산 밑에다 집을 세 채 지어서 그놈들이 독가스를 보내고 이 폐암을 유발시켜서 뭐 레이저로 쏘고 폐암을 막 독가스를 보내고 독을 묻히고 별짓 다 하죠. 그럼에도 불구하고 하나님께서는 8년 동안을 지금 멀쩡하게 그 독가스 황산가스를 갖다 보내니까 목소리가 변하더라고요. 그런데 그 전에 폐암 걸렸을 때는 쉰 소리가 나요. 그러니까 우리 며느리가 어머니 목소리가 쉰 소리가 나요. 그리고 폐도 이렇게 통증이 있고 그숨 강대상에 서서 이렇게 찬송할 부르면 숨을 못 쉬었어요. 숨이 막 허허거리고 숨을 길게 그 글을 읽는데도 중간에 끊어서 이거 호흡이 답답하고 이랬는데 지금 그런 증세가 다 없어졌죠. 지금 꺼졌나요? 라이브 종료됐다고 하네요. 이거 다시 연결시켜 주세요. 379명이 됐네 이건. 이거 저기 이거 네. 다시 해줘요. 숨 쉬는 일이 너무 자연스럽다. 그런데 폐에 악성 종양이 생기면 이 단순한 생명 활동도 위협받게 된다. 폐암은 특별한 증상 없이 조용히 잤다가 손쓰기 어려울 때 비로소 모습을 드러낸다는 거예요. 폐암은 국내 암 사망률 1위다. 국가 암 등록 통계에 따르면 폐암은 5년 상대 생존율은 41% 정도다. 나는 8년이 됐어요. 사이즈가 너무 크다 그랬는데 지금은 내가 폐암이 국내 암 사망률 1위인데 그 폐암이 5년 상대 생존율이 41% 정도니까 많이 죽는다는 거죠. 나는 지금 8년 전에 폐암이 뭐 저기 자동차 면허 갱신하러 종합점사 갔는데 그쪽에서 폐암 소견이 나오니까 CT하고 뭐 MRI를 찍어보자 그래서 찍었더니 사이즈가 너무 크다고 큰 병원으로 서울 큰 병원으로 가라고 그랬는데 자식들이 전부 빨리 엄마 가자고 뭐 내려왔어요. 서울로 가자고. 그런 걸 내가 병원에도 세브란스에서 저기 다 포기해버리고 태어나라 했던 다 죽는다 했던 사람을 온 몸에 장기에 퍼져버린 암도 내가 하나님 앞에 기도했더니 하나님이 치유한 걸 내가 수없이 봤는데 하나님이 나를 죽이시겠냐 그렇게 수많은 사람을 살리라고 그렇게 기도를 많이 해줬는데 나도 다른 사람처럼 하나님이 내 기도를 해보면 하나님이 나를 살리실 거다. 그리고 한 달 만에 저 절벽 끝에 내려가서 금식하고 기도했더니
그다음 가서 그 병원에 가서 하니까 다 정상으로 나왔어요. 지금 8년이 됐지만 그때는 숨도 못 쉬고 강대상에 서서 이렇게 찬송가를 불러도 막 호흡이 다 딸리고 뭐 주기도모를 할 때도 호흡이 딸려서 숨이 가쁘고 그랬는데 지금은 8년 됐는데 정상이 되니까 이 Y급 장애장 하수인들이 우리 집에 독가스 불고 독을 묻히고 계속 독금을 묻히고 이렇게 연기를 막 페인트 저기 태우는 연기를 시커먼 연기를 우리 집으로 보낸 건 이건 폐암을 다시 재발하기 위해서 이런 장난을 쳤어요. 그래 하나님이 이렇게 살려놓으니까 지금 이렇게 참 어떤 간증을 4482번째 지금 내일 주일날 오후 4시에 2시죠? 4시인가요? 4시에 오후 4시에 어떤 간증을 해요. 설교를 합니다. 오후 4시에. 폐암은 국내 사망률 1인데 국가암 등록 통계에 따르면 폐암은 5년 상대 생존율이 41%밖에 안 된대. 나는 지금 사이즈가 너무 크다 할 때가 지금 8년이 지났어요. 그런데도 하나님 지금 살려놓고 전이가 없는 조기 폐암인 경우 80%까지 올라간다. 조기에만 발견하면 충분히 완치를 기대할 수 있다는 뜻이다. 애매한 증상이라도 방치하지 말고 조기 진단을 위해 적극적으로 검진에 나선 것이 바람직하다. 나는 신장하고 폐암하고 두 가지 다 약 하나도 안 먹었어요. 기도로 하나님께서 낫게 하셨어요. 그리고 우리 신우도 98%가 죽는다고 자궁경부암인데 그것이 온몸에 퍼져가지고 병원에서 손을 떼버리고 이제 뭐 집 전세 보증금도 빼고 뭐 이불자리나 옷도 태워버리자고 시동생이 그런 걸 하나님은 이것보다 더 심한 것도 살리셨다. 근데 한 달이면 산다라고 다 장담을 했는데 다 비웃더라고 나를. 그런데 관악산에 가서 그때는 서울 살 때니까 관악산에 가서 금식하고 가서 하루 금식하고 가서 기도하고 났더니 신우한테서 하늘에서부터 불이 떨어지고 자기가 예수님이 와서 자기를 치유하셨다고 다 나았다고 그러더라고요. 그래서 한 달 후에 가서 봤더니 조선대 전남대 병원에서 울산대 병원에서 가져온 이 차트하고 너무 다르다고 울산대 가서 다시 검사해 보시라고. 여기는 정상으로 나온다는 거예요. 그리고 얼굴이 바짝 말라서 뭐 피골이 상접됐던 얼굴에 발그스름하게 한 달 후에 가니까 변해 있더라고요. 참 그런데 이제 폐암 환자도 이렇게 병원에 이번에도 내가 죽기 직전까지 갔는데 그때 우리 식구들이 나를 병원에 싣고 가려는 것을 내버려 둬라. 하나님이 죽이시면 나가 죽을 것이고 살리시면 살 것이다. 약 하나도 안 쓰고 이번에 신장이라든지 폐암이라든지 전부 다 났어요. 지금 얼굴이 좋아졌잖아요. 그때 한 5월달인가 6월달에 그때는 나는 한 15kg가 빠져가지고 근육이 없으니까 일어나지도 못하고 대소변도 가려 우리 딸이 다 받아내고 서지도 못하고 앉지도 못하고 주스도 스트로로 빨아서 마시고 아무것도 못하고 누워 있었어요. 한 15kg 빠졌나 봐요. 피골이 상접돼서 이 근육이 하나도 없어버리고 죽은 시체처럼 됐었죠. 오늘 11월 폐암 인식 증진의 달을 맞아 정기 검진의 중요성을 되새겨 본다는 거예요. 여성 비흡연자 폐암 환자 증가. 폐암은 오랫동안 흡연자 병으로 여겨졌다. 폐암의 가장 큰 위험인자는 여전히 흡연이다. 근데 이제 주부들이 많이 걸릴 것은 이렇게 음식하면서 생선, 고등어라든지 이런 거 구울 때 그 연기를 마셔서 그렇대요. 실제로 전체 폐암 환자 약 70%는 흡연과 밀접한 관련이 있다. 흡연량이 많고 기간이 길수록 폐암 위험도 그만큼 증가한다. 그래도 하나님께서는 다 고치세요. 놀랍죠. 내가 몇 달 전에 죽기 직전까지 갔다가 하나님이 살려놓으셨어요. 근데 약 하나 주사 하나도 아무것도 안 먹었어요. 기도로 나았죠. 하나님께서 치유하신데 그 기적이에요. 이건. 하지만 흡연 여부와 무관하게 폐암이 발생하기도 한다. 대한은 폐암학회 비흡연인 폐암 자료에 따르면 국내 폐암 환자의 36%는 비흡연자다. 강동 경희대병원 호흡기 알레르기 내과 이정미 교수는 간접 흡연이나 미세먼지, 라돈, 성면, 비소 등 직업성 발암물질 노출, 요리 시 발생하는 연기 같은 환경적 요인이 비흡연자 폐암의 주요 원인으로 꼽힌다. 나는 이제 음식을 조리할 때는
창문이나 문을 큰 문을 다 열어둬요. 특히 비흡연자가 폐암은 여성 환자 비율이 높다고 말했다. 가족력도 큰 영향을 미친다. 부모나 형제 중 폐암 환자가 있다면 발병 위험이 약 2 내지 3배 증가한다. 만성 폐쇄 폐질환이나 다른 암병력이 있는 경우도 고위험군에 해당한다. 폐암은 유전과 환경적 요인이 복합적으로 작용한다는 점에서 누구에게나 예외는 없다. 뭐 우리 친정어머니는 100세까지 사셨지만 우리 친정아버지는 62에 돌아가셨죠. 이건 당뇨로 돌아가셨어요. 뭐 암이라든지 뭐 치매 이런 것도 우리하고는 관계가 없어요. 그래서 암이 자라도 통증이 나타나지 않는다. 암이 진행하면 기침, 가래, 신소리가 났어요. 나는 기침하고 뱉은 기침을 해요. 이렇게 흉통이 있어요. 흉통, 호흡곤란. 흉통하고 호흡곤란은 같네요. 그리고 쉰소리가 나고 체중 감소 등이 나타날 수 있는데 이러한 증상만으로는 병을 알아채기 어렵다. 특히 기침가래 같은 증상으로 다음 호흡기 질환에도 특히 나타나 질환을 착각하기 쉽다. 근데 목소리가 갈라진 소리가 나와요. 내 목소리가 굉장히 맑았는데 폐암이 걸렸을 때는 그렇게 되고 다시 좋아졌다가 이 와이급 장애장애 하수인들이 우리 뒤에다 새 놈을 해놓고 내 폐암을 재발시키기 위해서 막 독가스를 보내고 뭐 연기를 피워 올리고 파이프를 넣어서 이렇게 보내고 이랬을 때는 목소리가 막 망가지는데 찬송을 부르지 못할 줄은 망가지고 그랬는데도 그것은 폐암 걸렸을 때 신소리는 아니었어요. 그냥 목소리를 독국물 황산가스 독국물 갖다 보내서 이게 독가스가 이렇게 목소리를 망가뜨리는데 요즘은 삼기도 하면서 다시 목소리가 좋아졌죠. 그전에는 몇 달 전만 해도 막 이상한 갈라진 소리가 났다. 지금은 찬송을 부르면 괜찮아요. 처음엔 감기나 폐렴으로 진단할 수 있지만 치료를 했는데도 3주 이상 증상이 나아지지 않을 땐 정밀검사가 필요하다. 암이 전이되면 두통, 뼈, 통증, 하지마비 같은 전신 증상이 생긴다. 고려대 안암병원 심장혈관 흉부외과 정재우 교수는 초기 폐암 환자 중 약 25%는 증상이 거의 없어서 나도 증상이 없다가 자동차 면허 갱신하러 갔다가 간단한 엑스레이 찍었는데 그게 나와가지고 CT하고 뭐 MRI를 찍게 됐죠. 정기검진을 통해 발견된다. 통증이 느껴질 때면 이미 병이 상당히 진행된 상태일 가능성이 크다. 흉통이 있었어요. 흉통이 있고 목소리가 변하고 호흡이 심해서 찬송을 그대로 못 불렀어요. 주기도모를 숨이 답답해서 가족들과 같이 이렇게 찬송을 같은 속도로 못 불러서 숨이 막 차서. 근데 지금은 이제 괜찮잖아요. 폐암 후 표준 치료는 수술이다. 종양이 국소에 머물러 있기는 초기 1, 2기라면 수술만도 완치에 기대할 수 있지만 진단 당시 수술이 가능한 환자는 전체 30%에 그친다. 무증상으로 병을 키우다가 뒤늦게 발견된 경우가 많은 탓이다. 나는 온몸의 장기가 전부 다 암으로 번져버린 신우도 기도하고 한 달 만에 기적이 일어난 거죠. 얼굴이 죽은 얼굴처럼 돼서 송작처럼 변했던 얼굴이 3기도 하루 난 금식했어요. 신우를 위해서는. 그리고 난소암이 온몸에 장기에 다 퍼져가지고 98% 죽는다고 병원에서. 그리고 이제 고통 없이 죽으라고 그냥 치료를 그만뒀어요. 그리고 그렇게 된 사람은 이렇게 기도해서 나으니까 하나님이 치유했다고 그러더라고요. 뭐 다른 데는 뭐 약을 먹어서 그러니 어쩌니 무슨 뭐 절에 갔니 이런 소리를 하는데 신우는 모든 걸 다 포기해버려 죽는다고 결정이 난 상태에서 모든 약이라든지 다 끊어버리고 뭐 죽을 준비를 다 해버린 상태에서 기도해서 한 달 만에 정상이 돼버리니까 이건 하나님을 만나니까 하나님 치료했다고 그렇게 하더라고요. 폐기능 살리는 수술로 진화. 수술법도 눈에 띄게 요새 발전됐다고 해요. 사람 폐는 오른쪽 3개, 왼쪽 2개의 옆 조각으로 이루어져 있다. 과거에는 암이 생긴 폐엽 전체를 절제하는 수술이 주로 이루어졌지만 최근에는 폐 기능을 최대한 보존하는 정밀 수술이 대세를 자리 잡았다. 강동 경희대병원 흉부외과 손종배 교수는 암이 위치한 부위만 떼어내는 구역 절제술과 종양 부위만 쐐기처럼 잘라내는 쐐기 절제술, 그리고 더 많이 이제 살려놓는군요. 그보다 더 미세한 소구역 절제술까지 절제 범위를 점점 줄고 있다. 가장 많이 시행되는
구역절제술은 폐암 환자의 호흡 기능의 삶의 질을 지키는 정밀 수술로 통한다고 말했다. 나는 호흡이 막 답답해서 찬송을 끝까지 못 불렀어요. 이렇게 교동문을 읽을 때도 여러 번 쉬어야 되고 주기도문을 이렇게 할 때도 그러고. 근데 지금은 정상적인 속도로 나오죠. 현재 폐암 수술은 대부분 최소 침습 수술로 진행된다. 가슴을 크게 여는 개용 수술 대신 3 내지 4cm 크기의 구멍으로 내시경이나 로봇팔을 넣어서 폐를 절제하는 흉곽경 수술과 로봇 수술이 보편화됐다. 절개 범위가 작을수록 회복이 빠르고 통증 감염 위험도 낮다. 고령 환자나 기저 질환자에게도 안전하게 수술을 적용할 수 있어 치료 성과가 높아졌다. 폐암 예방의 출발점은 단연 금연이다. 금연을 하루라도 빨리 시작해야 효과적이다. 흔히 20년 이상 담배를 끊어야 폐암 위험이 비흡연자 수준으로 낮아진다고 알려져 있다. 간접 흡연 역시 폐암을 유발하는 만큼 가족의 주변인을 위해서라도 금연 환경을 조성하는 것이 중요하다. 집안에서 요리를 할 때는 환기가 필수다. 창문을 열거나 환풍기를 사용해 연기로 인한 폐암 위험을 줄여야 한다. 미세먼지 농도가 높은 날은 외출을 줄이고 야외 활동이 불가피한 경우는 마스크를 착용하는 것이 이롭다. 정기검진은 폐암을 조기에 발견한 유일한 길이다. 만 54세부터 74세 30년 감년 하루 일갑씩 30년 이상의 흡연력을 가진 사람은 국가암검진 사업을 통해 2년마다 저선양 흉부 CT 검사를 받을 수 있다. 저선양 흉부 CT는 초기 병변을 잡아내는 핵심 검사다. 비흡연자라도 가족력이 있거나 고위험 환경에 노출된 경우라면 최소 3 내지 5년마다 폐암 검진을 받는 것이 안전하다 그랬네요. 나는 8년 동안 멀쩡합니다. 지금은 목소리 쉰소리도 안 나고, 저 원수들이 Y기업 장회장 하수인들이 독가스를 보냈는데도 그 목소리만 변하고 많이 망가졌다가 다시 지금 이것을 인터넷으로 계속 고발을 하니까 지금 목소리가 다시 회복됐잖아요. 그러나 폐는 폐 증세 뭐 흉통이나 이런 건 전혀 없어요. 하나님이 낫게 한 거죠. 오늘 주간일보에 기침가래 감기인 줄 아는데 조용한 암이 더 무섭다라는 기사에 대해서 쌍과 크로스에 건강한 코멘트를 했습니다. 정치 코멘트를 계속하겠습니다. 뭐 일본 소식이에요.